Hello and andariki namaste, welcome to my home my world. Eros video chesi normal blouse meeda manam aari work anedi maname ela chesukovachu anedi eros video lo chupistunanu. So mari late cheyakunda video loki tellipodam. Video nachithe matram tappakunda like cheyadam matram marchipovaddu sarena. And idi nenu stitch chesina blouse meeda nenu vesukuntunanandi, idi na blouse anamata. And idi chusnaru kada nenu stitch chesin tarvata plain untundannamata fabric blouse meeda vestunanu. So first vachesi nenu mundu fabric glue attach chesukoni ikkada nenu munduga ball chain anedi attach chestunnan anamata. Nenu ikkada indulo use chese maggam work materials anni kuda nenu rajamandrilo purchase chesanandi. Nenu shop details anevi ee next raaboye and ee video and next raaboye videos ki kuda description box lo provide chestanu anni kuda. And nenu tvaralo aa shop lo dorike anni items and wholesale shop anamata. So aa video kuda mana channel lo next vastundi. So adi kuda miss kaakunda undali ante ganaka channel ni subscribe chesukoni bell icon ni activate chesukondi sarena. So that ne further ke video post chesina vente notification vastundi. So munduga oka line anta ball chain attach chesin tarvata next glue apply chesukoni nenu inkoka line stone chain apply chesanu. Alage maroka line vachesi ball chain pettanu anamata chusnaru kada. Once we stick chesi manaki dry aina tarvata ilaga needle toti stitch vesukovalanamata. And ippudu entante nenu ikkada pedda size tilagam shape unde laga nenu first aithe paper cutting chesukoni aa paper cutting toti ee vidhanga mana blouse meeda marking chestunnanu. Ee vidhanga cheyadam valla anni kuda okate size shapes anevi correct ga vastayi. Ledu direct manam blouse meeda mark chesthe okokati okko shape raavachu maybe. So andike ila paper cutting ni use chestunnam ante chakkaga untundi. So once mark chestunna tarvata nenu ikkada madhyalo black color kundana apply chestunnanu. Ikkada naku saree vachesi full whole black untundannamata. So andike nenu ikkada black color kundan toti first center part anedi ila attach chestunte vastunnanu anamata. So manaki mottham anni అటాచ్ చేసుకున్న లోపు ఈ లోపు మనకి ఫస్ట్ అటాచ్ చేసినవి చక్కగా డ్రై అవుతాయి కదా. సో నెక్స్ట్ ప్రాసెస్ అనేది ఆ విధంగా చేసుకోవచ్చు, మనకి టైం కలిసి వస్తుంది అనమాట. అండ్ ఇక్కడ నేను అంటించిన కుందన్స్ ఏంటంటే మనకి స్టిచ్ వేసుకోవడానికి హోల్స్ ఉంటాయి కదా, అలాంటివి అంటించాను. కొన్ని అయితే మనకి డైరెక్ట్ ఒక్కటే అంటించేవే ఉంటాయి కదా, సో అలాంటివి అయితే మనకి ఇంకా స్టిచ్ వేసుకోవడానికి ఉండదు. సో అంటించేటప్పుడే మీరు గ్లూ అనేది చక్కగా అప్లై చేస్తే బెటర్ అనమాట. సో ఇప్పుడు వన్స్ కుందన్కి చుట్టూ కూడా ముందుగా నేను ఇక్కడ బాల్ చైన్ తోటి ఇలాగా గ్లూ అప్లై చేసుకుని ముందు రౌండ్గా ఫస్ట్ నేను బాల్ చైన్ అటాచ్ చేస్తున్నాను అనమాట. మనకి మెయిన్గా బాల్ చైన్ అనేది స్టిక్ అవ్వడానికి కొంచెం టైం పడుతుంది. సో వన్స్ అది డ్రై అయిన తర్వాత నేను ఇక్కడ మళ్ళీ స్టోన్ చైన్ స్టోన్ లేస్ అనేది అటాచ్ చేస్తున్నాను. మీరు అటాచ్ చేసేటప్పుడు ఏంటంటే మనకి ముందు ఆ కుందన్ షేప్ అనేది చెక్ చేసుకుని దాన్ని బట్టి కట్ చేసి పెట్టుకున్నామంటే మన వర్క్ అనేది ఈజీ అయిపోతుంది. లేకపోతే ప్రతిసారి కట్ చేసుకుంటూ కూర్చుంటే చాలా ఇబ్బందిగా అనిపిస్తుంది అనమాట. సో వన్స్ నేను ఇక్కడ స్టోన్ లేస్ కూడా అప్లై చేసేస్తున్నానండి. ఈ విధంగా మిగతా వాటికి కూడా ఇదే విధంగా అప్లై చేసుకుంటున్నాను. సో ఈ వన్స్ బాల్ చైన్ స్టోన్ లేస్, అలాగే నెక్స్ట్ కూడా నెక్స్ట్ ఇంకొక రౌండ్ మళ్ళీ బాల్ చైన్ అనేది అటాచ్ చేస్తున్నా అప్లై చేస్తున్నాను అనమాట. ముందు గ్లూ అయితే అప్లై చేస్తున్నాను. సో దీనికి మళ్ళీ మనకి కొంచెం షేప్ అనేది పెద్దగా వస్తుంది కదా, సో దానికి సైజ్ ప్రకారం చెక్ చేసుకొని అప్లై చేసుకోవాలి. ఇక్కడ నాకు ఫస్ట్ వేసిన వెంటనే గ్లూ బాగా కనిపిస్తుంది కదా, మనకి డ్రై అయిపోతే కనుక అసలు గ్లూ ఎక్కడ కనిపించదండి. ఎందుకంటే బాల్ చైన్ అటాచ్ అవ్వాలంటే మాత్రం తొందరగా స్టిక్ అవ్వదు. సో గ్లూ అప్లై చేసుకుంటే బెటర్. అండ్ ఇక్కడ ఫైనల్గా వచ్చేసి నేను ఇక్కడ యాంటిక్ బీడ్స్ తీసుకున్నాను చూపించాను కదా, సో ఆ బీడ్స్ తోటి మొత్తం టోటల్ రౌండ్ కుందన్ షేప్ అంతా తిలగం షేప్ అంతా కూడా ఈ బీడ్స్ ఎంతవరకు ఎన్ని పడతాయో అంత వరుస కూడా నేను ఈ థ్రెడ్కి సూదికి ఎక్కించేసుకుని. సో చూస్తున్నారు కదా ముందు నేను ఇక్కడ గ్లూ అప్లై చేశాను కదా, సో దాని మీద ఈ విధంగా ఈ షేప్ చుట్టూ కూడా స్టిచ్ చేస్తాను అనమాట. సో ఇది కూడా కాస్త జస్ట్ ఒక 2-3 మినిట్స్లో అలా ఉంచినామంటే డ్రై అయిపోతుంది. సో అదేవిధంగా వన్స్ మనం స్టిచ్ చేసి డ్రై అయిన తర్వాత ఇక్కడ ఒక్కొక్క 2-2 బీడ్స్ అనేవి మళ్ళీ క్లాత్కి అటాచ్ చేస్తున్నాను. మనకి ఎక్కడ కూడా గ్లూ అనేది ఊడిపోయినా కానీ మనకి ఇక్కడ ఊడిపోకుండా ఉంటుంది కదా, సో అందుకని.
సేమ్ ఇదే ప్రాసెస్లో మిగతా అవి కూడా రెడీ చేసుకోవాలి. చాలా సింపుల్ అనేది నేను చాలా సింపుల్గా చేసుకున్నాను. కావాలి అంటే మనం ఒక స్టిచ్ చేసిన బ్లౌజెస్ మీద హెవీ వర్క్స్ కూడా చేసుకోవచ్చు. నేను ఫర్దర్గా వీడియోస్ కూడా పోస్ట్ చేస్తానండి. ఈ విధంగా మొత్తం బీడ్స్ అన్నీ కూడా అటాచ్ చేసుకున్న తర్వాత స్టిచ్ వేసుకుంటున్నాం కదా, సూది దారంతో జస్ట్ నార్మల్గా అవి గ్లూ పోయినా కానీ అవి ఊడి రాకుండా ఉండడం కోసం మధ్యలో ఇలా స్టిచ్ వేసుకుంటే సరిపోతుందన్నమాట. వన్స్ ఈ రౌండ్ అయిపోయిన తర్వాత ఏంటంటే ఆ మధ్యలో మనము ఆల్రెడీ కుందన్కి బాల్ చైను స్టోన్ చైను అటాచ్ చేసుకున్నాం కదండి, సో దానికి కూడా మనం ఓన్లీ అంటించామంతే ఇంకా స్టిచ్ వేయలేదు కదా, సో వాటికి కూడా స్టిచ్ వేసేసుకున్నామంటే కనుక ఇంకా నీట్గా ఉంటుంది అండ్ మనకి గ్లూ పోతుంది అనే భయం ఉండదు. సో చూస్తున్నారు కదండి, ఇదే విధంగా మిగతా కుందన్స్ అన్నీ కూడా అలాగే నేను రెడీ చేసుకున్నాను అనమాట. సో ఇది నేను చాలా బేసిక్ సింపుల్గా చేసుకున్నాను. మనకి ఆల్రెడీ స్టిచ్ చేసిన బ్లౌజ్ మీద హెవీ వర్క్స్ కూడా చేసుకోవచ్చు. సో ఫర్దర్గా నేను ఆ వీడియోస్ కూడా పోస్ట్ చేస్తాను. సో వన్స్ నాకు బ్లౌజ్ అంతా రెడీ అయిపోయిన తర్వాత ఇలా ఉంటుంది. అండ్ దీనికి హ్యాండ్స్ నేను ఎలా రెడీ చేశాను అనేది నెక్స్ట్ వీడియోలో చూపిస్తాను. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నా, నచ్చితే తప్పకుండా లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. మళ్ళీ ఇంకో మంచి వీడియోలో కలుస్తాను. బాయ్ బాయ్.